খবর নাই দেখি। বাছাইতে বাছাইতে বারই গেলাম দেখি। খবর নাই রে, ইগুরে পাঠাইলাম, ইগুরেও খবর নাই। ও ফুল মিয়া, ফুল মিয়া। কিতা রে? উমগা আয় রে বা, দৌড়া। আইরাম, আইরাম। আচ্ছা। কিতা রে, কিতা অইছে? খালি ডাকাডাকি করো, ই কাম ইখান দিয়াইলা যেবলা, ইখান ঠিক করি করতাম নানি। এ বেটা ফুল মিয়া, ও কিগু এগুরে পাঠাইছি রে বা। পরার মানুষ দিয়া অইতো নায় রে বা, গিয়া আগুয়াইয়া গিয়া লইয়া আইও। আচ্ছা রে বা, যাইরাম। আমি থাকতে তুমার কুনু চিন্তা নাই, আমি যাইরাম, গিয়া লইয়া আইরাম। ই এগুরে পাঠাইছো, কিগুরে পাঠাইছো? যা বেটা, কিগে বাদ গাইলিতো পারে। যা, দৌড়ো যা। পয়লা কইছলাম আমারে পাঠাইতায়, পাঠাইবার সময় আগে বুঝছো না নি? যাগি রে বা, যাগি। যা, যাইরাম। আমি যাই করো। ইখান ই বেড়ার মাঝে কিগে লাগাইয়া থইছে রে? তাই কি জানি ওখান দিয়া। রিক্সা যার এখান বাদে এখান, তারার তো কুনু খবর নাই, ফোনও ধরের না রে বা। রাস্তাত ডর করে খালি কুনু দিনই পাইয়া আর আন্তাজি কিতা থাকি কিতা কইবো, আন্তাজি বদনাম গাইবো খালি। আমরার গাঁওর যে অবস্থা, মানুষগুন কিলা যে ঠিক অইবো আল্লাহ। এরা রে, ফোনটা ধরতো দুদিন। আবার দেখা তার ব্যস্ত, ফোন কাটতে দিল। অত সময় ধরি আয় না কেনে। ও দেখলাম সিএনজি এখান, দেখি তো নি কেন কিতা। এখান তো খাড়াইল না, তো ঠিক আর না। দেখি এমনি যাইতে নাকি আর দেখি কিতা খবর, এমনি আইবা এরা। আয় না, ফুল মিয়া। কিতা বেটি? কই বাবা, কারে নু পাঠাইলা? ও, ফুল মিয়ারে পাঠাইছি আনার লাগি। রাইত অইবো নাকি? না, আইবো, আইবো, ফুল মিয়া আগুয়াইয়া লইয়া। চিনের না মনে হয় রাস্তাঘাট তারা। আচ্ছা, আইবো না। যা বেটি, যা। আমার বন্ধুরে কইও, অনো যেন আমার মান ইজ্জত না খোয়ায়। বুঝছো নি? না, ইতা কইতো না। এ যা শুরু করছে, অনো সালাম দিতো সবাইরে। বুঝছো নি? ও দেখছো নি কিতা শুরু করছে? এটা সামলাও। আমি বুঝি, বুঝি, আমি বিয়া করতাম। হয়। ইতা করতাম নায়। আমি বুঝি না। বিয়া দিত না, যাইবো। তাড়াতাড়ি কিন্তু। এই, এই, বাবা, খারাপ। পয়সা, পয়সা দাও। আচ্ছা, পয়সা দাও। পাক্কা যে গাঁঠি আনছো, বাবা। পাক্কা যে গাঁঠি আনছো। খিদাও লাগি গেছে, আমি কই পাক্কা ভাত। এক কাম করি যাই। তেল কিতা? খাইলাই। না, গাঁঠিত পড়িলি। এই, এই, কিতা হইছে? বিয়া করতে নি? হ্যাঁ? বিয়া করতে নি? বিয়া করতাম না, তুই কিতা করতাম? বিয়া যদি করস, তাইলে ইবাদি চোখ দিস না। কেনে? অনো গিয়া কইনা চোখ দিবি। ও গিয়া আইতো নি? তে কে খাইতো? আমরা আইতাম না। ভাই, যাইবো কি বিয়া দিত না? বিয়া খাইলি। আমার হালাত তুমি বুঝরায় না নি, বাদে বিয়া দিত না। আমি খাই, আও। আইউক্কা, আইউক্কা, ভিতরে আইউক্কা, আইউক্কা। কিতা বা, ভালা আছো নি? জি, চাচা ভালা আছি। জি, আগর খান আছি। আগর খান? আগর খান। ভালা আছো কইছো, ওই। ও। এক সময় এক কথা কইছো, কিতা করো, ভালা আছো? জি, জি, ভালা আছি। ভালা আছো? হ্যাঁ। ও, আমার ছোট ছোট ভাই, তার লাগি আইছিলাম। সালাম দাও না কেনে? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কই বেটা বাবলু? জি। অমুকা হোসেন নো, আর আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আর নাস্তা আস্তে, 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 পড়ি দিব, পড়ি দিব, আমি আগুয়াই দিতাম নি। আরে, সর, সর, সরি যা। নাস্তা কই? সর, সরি যা। এ, পড়ি যা, পড়ি যা। জমির আলী, ও কান্দাত যা, এই লাল মিয়া আমার কান্দাত থাক। ও কান্দাত যাও। তুই উঠিস না, তুই বস। বিয়া করা পাইছে। পাইছে, বিয়া করা, আরে বাহ। বাড়ির সব ভালা নি? জি, আলহামদুলিল্লাহ। এরে লাল মিয়া, এ যা করতেছে দেখছস নি? লগে আরেকটারে লই আইছে জমির আলী। না করছি, ও ফেফড়ারে আনিও না। এ দেখছো নি কিতা করতেছে? বেঙ্গা লাগায়। আমার কিন্তু মেজাজ খারাপ করলে বিয়া আমি কিন্তু করাইতাম না। লইয়া যামু অন্তা কিন্তু। না, ইটা কিচ্ছু হইতো না, সবটা ঠিক হইব, আমি বুঝাইয়া কইব। আচ্ছা, এন পরিচয় তো পাইলাম। হ্যাঁ। আর তান পরিচয় কিতা? আর এন পরিচয় কিতা? ও, তাইন হইছে গিয়া আমার ভাইয়ের ফ্রেন্ড। আমি জমির আলী, জমির আলী। ও, জমির আলী। জি, জি, জি। তাইন আমার ফ্রেন্ড, আমরা লাল মিয়া ভাই। লাল মিয়া। লাল ভাই। লাল ভাই। জি। জি, জি। তান জন্ম সময় লাল হইয়া উঠছিল। ও লাল। বলো। রে, বেশি কথা মাতিস না। বেশি না আছে। তো, আলী সাহেব, আমরা তো বাক্কা দূর থাকি আইছি, বুঝছো নি? আর সময়ও কম। তে আর আমরা একটু দেখা সাক্ষাতের ব্যবস্থা করি লাগা, জি, আর তাড়াতাড়ি যাইতাম নি আমরা। আমরা উঠি যাই। দিন বাড়তি তো। যাইতে হইব, তাহলে সব বাক্কা দূরত্ব আইছি, তাহলে যাইতে হইব। আচ্ছা। দিনও বাড়তি। এরা বাবলু, আলিমারে তোর বইনরে লই আইতো। ভাই সাহেব, লন্ডন যাইতে কিনি আবার? চুপ থাক। তোরে মাতাইছি নি? তুই মাতি যাচ্ছ কথা? বল। লন্ডন যাইতাম আমি, আমার সময় হইলে আমি যাইতাম। তোরে লই আইও রে বা। না, আমি তোর আর বইনরে। টিকিট কাটিলাইলা নি? কাটলে তো বে তোরে কইয়া কাটিবা বেদিশা। তুই যাইতে কি না কিতা লন্ডন? না। তে? তোরে নুবুই যাইলাম আমি সারা রাস্তা। মাতিস না, মাতিস না, মাতিস না। আপা, আইও, আইও। এটা টেস্ট না, বস। চা খাইলাম। জি, ভাবি। লোক হলে লোক। তারা লইয়া দো। আমার বড় ফুড়ি। জি, আর ও? আর ও ছোট ফুড়ি। ও আচ্ছা। মাশাআল্লাহ। তারা যাইতো কি নি? যাক গিয়ে, যাক গিয়ে। হ্যাঁ? জি, তাহলে যাও। লইয়া যাও কি? ভিতরে যাও গিয়ে। লইয়া যাও। আচ্ছা, তে যাও, যাও, আল্লাহ। ওকে আমরা মাত শুরু করে দিই। হ্যাঁ, করিলাম, করিলাম। কইনা তো দেখিলাইছি, আমি অন্য যাই কি? ও দেখা দিব, আমি অন্য যাইতাম গিয়া। আচ্ছা, আচ্ছা, বই, বুঝছো নি? দেখা দেন না। ও, খলই সাহেব। খলই সাহেব না, তালই সাহেব। জি। আমরা যেন, ভাই যেন আরো জন আসলা। ও, কিতা? আপনার ফুয়ারে ডাক দেউক্কা। হ্যাঁ, ডাক ফুল মিয়া, ফুল মিয়া। ফুল মিয়া। আচ্ছা, তানরে একটু ডাক দেউক্কা। তাই মনে হয় গেছেন কি বাক্কা দূরে কইলা না আগে। গেছেন কি নি? কেন গেছেন কি? ও, তে তুমি মাতো এখন বাদ বাকি মাতিলাম, আমার লগে মাতিলাম। ইনো আর লেনা দেনা আর কিতা, ইনো তো আর কিচ্ছু তো নাই। মাশাআল্লাহ, তালই সাহেব, বইন তো আমগো বাক্কা সুন্দর, আমরার পছন্দ হইছে। আমরার কিন্তু চাহিদা টাহিদা তেমন কিচ্ছু নাই। পুতরা, তোমার চাহিদা মিটানির ক্ষমতা আছে নি আমরার? তবুও তালই সমাজের মধ্যে যেটা চলতেছে, fridge, TV, television, motorcycle, যেভাবে চলতেছে আজকালকার যুগ, এগুলা তো থাকবোই। আর বড় অ্যামাউন্টের মধ্যে কিছু কইলাম না এখন। হইছে রে বা তালই সাহেব, আমার কথা বুঝউক্কা, শর্ট টাইমে যদি দিতে না পারইন, তো কুনু সমস্যা নাই, তুমিও বুঝো। কিছু 4-5 মাস যাক, মোটরসাইকেল, ফ্রিজ, এটা টেলিভিশন, যেটা যেটা কইছো, ইটা ধীরে ধীরে দিবা। অত কম সময়র ভিতরে যদি দিতে না পারো, এখন তো আমরার বইনরে পছন্দ অইছে, ওটা নেও কিন্তু দিতায়, আর বাদরটা বাদে পাওয়া যাইবো। ও লাল ভাই, তোমার কথা আমিও একমত। অয়, এবলা অইছে না, তার হিসাব না, কুনু ইয়ে আছে? না, ঠিক আছে, দিমুনে। ও, ওখান সুন্দর কথা। এখন আপনারা দিন তারিখটা ঠিক করি লাগবা। দিন তারিখ ঠিক করিলে মনে করো আমরা উঠাই নিলাম। দিন তারিখ কবে? আপনারা দেখতে নিন না, আমরা দেখতাম। চাহিদা মতো একদিন ভালো। ওলাখান তুমি টাইমে ফাটাও যে ডেট ফালাও বিয়ার, তুমি তো আইছো দেশো, আবার যাইতায়ও গিয়া, তুমি প্রবাসী মানুষ। যেলাখান তোমার সহজে তোমার সবকিছু মেইনটেইন অয়, ওলাখান টাইমে ফাটাও, ডেট ফালাও। নয়তো তুমি আবার নৌ বাদে বেড়াত পড়ি যিবায়, তোমার যাতায়াতর সময় অই যিবো। বুঝছো? ওলাখান বুঝিয়া তালই সাবর লগে একটা পরামর্শ করিলাও। আর এখন যদি করতে চাও করো, আর পরে যদি করতে চাও তাও করো। যেগুলা করো। দিন না কেনে? হ্যাঁ, তুই বুঝছিস না, তুই বল। তোরা বুঝছিস না, মারতে না কিচ্ছু। ওরে বা। লাল ভাই মাতো, মাতো, লাল ভাই মাতো। এর কথা মারতে না। এবলা কু দেখো আপনারা মাতো। ভাই মাতো গা। ডেট কবে ফালাইতেন? ভাই সাহেব যাইবা, কি তো ভাই সাহেব মাতরা। ভাই সাহেব মাতরা, মাতরা, তুমি মাতিও। ফেব্রুয়ারি 2 তারিখ থাকো, কখন কইলি ভাই? হয়। ফেব্রুয়ারি 2 তারিখ কি বার পড়ে? আচ্ছা। মঙ্গলবার, মঙ্গলবার। মঙ্গলবার। শুক্রবার খুব ভালা দিন, শুক্রবারে ফালাই না কেনে? হয়। তা আগামী শুক্রবার। আচ্ছা, ফালাই দাও। আর আগামী শুক্রবার তো শর্ট টাইম, আপনি পারবেন নি? তাহলে সব অসুবিধা আছে নি? না, সমস্যা না। সমস্যা নাই তো? না, না। দেখেন কিন্তু আমি প্রবাসী মানুষ, আমি এবার যাইতাম, গেল লেগে শর্ট টাইমে ফালাইছি। তাহলে সাহেব, দিন তারিখ তো ঠিক করিয়া লাইছি। হয়। আমরা আপনারে ফোনে জানামু। আমরা আজকে যাই আর কি, বাক্কা দূর থাকি আইছি। আচ্ছা, তুরা দমলো, তুরা দমলো। ও তা আমার ভাইয়ে দুলাভাই লগে তুরা পরিচিত হউক্কা। ও তোমার দুলাভাই লগে পরিচয় হউক। ওর তোমার একমাত্র হালা। দূর, হালা হলে আমার বাবা। দূর। ও কিতা, ও কিতা? আমরা আপনার দুলাভাই এর কাছে বিয়া দিতাম না। বিয়ার দিন আইলে বিয়া দিলাম। আমি তো আপনার কাছে বিয়া দিই। ভাই, ভাই, এই যে লাল ভাই গেছে। যাও, যাও। দেখছো, এই খাইছো, এই গুটা। আবলা গুটা খাইছো। দিব, তোর বউ নাই। হ্যাঁ? যাও, উঠো, উঠো, উঠো। নষ্ট করে দিছো, তাহলে ওই যে আপনাদের মাথা। ওকে, দে। এ, ভালা থাকো। আল্লাহ হাফিজ। যাই আর কি। যাই কি? আচ্ছা, যাও। আমার লগে ফোনে আলাপ করবো। আচ্ছা, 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 যাও। আচ্ছা। ওকে। আল্লাহ হাফেজ। আব্বা, এরে, হ্যাঁ? ও যে তুমি মাতলায় বিয়ার মাত তো আমি হনো থাকি সব তো শুনলাম, আমি ওটার লাগি আইতাম পারলাম না এমনি। ও সিঙ্গারা ছুটি গেছে লাগি, ওখান কই সারা ঘর ফাঁসি যাবার লাগি। বুঝছি। ও যে তারা বিয়ার মাত মাতলো, তারা তো কইতে গেলে না মাতি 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 যৌতুক চাইলিলো, কইলো motorcycle, motorcycle, television, television. ইটা লন্ডনি আছে, এর লাগি দিলাইছি। তুমি বেটা হকলতা বুঝাত চাইছ না। আমার মনে হয় না রে বাবা, আমরা বইনে সুখে খাইতাম। আচ্ছা বেটা যা, তা লন্ডনি আছে, কুনু সমস্যা নাই, তা মিলিয়া চলিয়া খাইতে পারবো। আচ্ছা দেখো, সুখে শান্তিতে যেখান বালা বুঝরায়, যেখান বালা বুঝরায়। আমার মনে তো লন না, আচ্ছা দেখো তোমার যেখান বালা বুঝো। ইটা সুখে শান্তিতে থাকতে পারবো, লন্ডনি এরা আছে। আচ্ছা। ইটা দেখবো না। আচ্ছা। যাগি, যাগি। আচ্ছা। এ শুকুর আলী। হো। তোর ভাইয়ে লন্ডন থাকি কিতা চিঠি উঠি দেইন না নি? দেইন। কেনে বে? তুই দেখি না, আমারে দিয়া উত্তর দেওয়াস না তুই। এখন কারে দিয়া চিঠি লেখাস? আমার বউরে লেখিলাই এখন। খরাফর ফুয়া, আমার প্রেমিকা আমার গেছে কি নিয়া অখন চিঠি লেখাইলার। খাড়া। ও, বুঝছি। আচ্ছা, শুকুর আলী, আমরা যে যৌতুক যে বাকি রাখি আইলে তোর হউর বাড়ি, ওই যে ফ্রিজ, টিভিজ, আর ও মোটরসাইকেল, ইতা কিতা তুই কস নাই তারারে দিবার লাগি? কিলা কইতে রে বা শুনা, শরম করে, ইতা কইন কিলা? তোরে কইছি নি গিয়া হউর বাড়ি কইবার লাগি? বউরে কিছু বাইশ দিলে এমনেউ বাড়ি আইবো সবতা। বুঝছস নি? কেন অবশ্য ঠিক কইছস, বউর গেছে কইলে অইবো। তো বুঝছস যখন ইখান অত লেট করে রাখি তাহলে কিন্তু আনো না নে, বাদিন যাইবো তা কি? মানষে বাকি রাখে নি বা, তারা বাকি রাখি আইয়ে। রাখছে তো তোমার ভাইয়ে রাখছইন। এখন ওগুলা ভাইয়ে নায়, হউ মুরব্বি। লাল ভাই। লাল ভাই যে। আগে আগে মাতে বেশি। বুঝছো? বেশি মুরব্বি গেছে। হ্যাঁ। গিয়া দেখছি আর আরেকটা দিছি। হালাইয়া হুরা দিলে ঠিক অই যিবা। তুমি হালাও মানরায় না, হে হালির লগে হে তোমার ফিরিত করি যায়। ওরে দেখিস। কিতা কও? ওই, ওই, দেখছি আমি। ওই, ওই, চোখ মারে। বুঝছো নি? ফাইতারে। এ লাল ভাই অইছে নি? তাইন ও জন্মর সময় তাইন লাল অই গেছলা, ও লাল ভাই অই গেছে। ফাইতারে, হুরিয়া আপনার বিষ লইলে মনে একবারে। আর তোমার বউরে ও ইনু মাপিয়া ওলা 4 আঙ্গুল। আর বেশি যাইস না, আমি কইলাম ওখান, হিখান লাল ভাই দেবে। মাই গো, বুঝছি, তুমিও যে 4 আঙ্গুল, না, ও 4 আঙ্গুল। আমার কথা বুঝো, এখন তুমি তোমার বউরে গিয়া চাপ দেও, মোটরসাইকেলও বারাইবো, ফ্রিজও বারাইবো, সবটাও বারাইবো। টিভিও বারাইবো। টিভিও বারাইবো, নাটকও দেখতে পারবায়, বুঝছো নি? আচ্ছা। হে জমির আলী, তে কাম কর, তুই আয় আমার লগে, আইজকে আমার বউরে জিকা করিলে মোখান, বুলে তাইর বাপর বাড়ি থাকি motorcycle, fridge, TV ওটা আনাইবো নি না আনাইতো না, না আনাইলে দিলাইমু এক চুপ। আমার যাওয়া তো ঠিক অইতো নায়, গেলে ধরা খাইলিমু। এই জমির আলী। কিতা অইছে? কিতা অইলো? মাতস না। না, উঠ। চিন্তা কর, আমি এখন ফোন, ও বা, আমার কথা হুন, আমার একটা জরুরি কাম আছে। তো তুই যা গিয়া জিকাইলা, বুঝলি নি? জিকাইলা, ওই দিবা রে বাসা। আরে, একটু, একটু বাসা। ওই, হুন, একটু তো করিয়া চাপ দিস, দেখবেন সবটা বাড়ি যাইব। বুঝলি? তুই আমার জুতা লইয়া আসবি, কিতার লাগি? না, কই ওখান দামি না কিতা? ওখান না, না, দামি, কম দামি কেন? কম দামি। আচ্ছা, তাইলে করি লাগ। তুই তো জিকাইলে, যাই আমি, আমার বাক্কা কাম আছে। আমার এখন জরুরি কাম আছে আমার কাছে। আচ্ছা, তে যা, আমি তোরে জানাইমু নে। ধরলে বালা দিকে ধরিস, মনে রাখিস। তাইলে, বুঝলি? বালা দিকে। ধরলে বালা দিকে। হয়, ধরিস, তাই আমি যাইলাম কি? ওকে। এ, হ্যালো। এ, ইটা, ও, ইটা মুসন মাসন খবর, এ ভাই, নিজে হই না। আমার যেন এই 6 মাস অই গেল, পার অই গেল, বিয়া। আমার বাবাই কইলা, motorcycle, fridge, TV ইটা বাদে দিবা, ইটা কও। কইছিলা নি কোন দিন তারা? আমি কইতাম না, তুমি কইতা। আমি কইতাম মানে? আমি কোনো কইয়া দিলাম নি যে আমি বাদে কইমু, হি? আমার যে করুন রে মা, তোমার তো আমি কওয়ার লাগি তোমারে আনছি। বাকি মানে, মানে তারা 10 লাখ টাকা কাবিন দিয়া আনছি না, আমি কওয়ার লাগি। বাকি তো কইবা, কইবা, কিতা আনবাই দিয়া। দেখ তো, কুড়ালির মাথা আরে, আরে ও। কি বে, এবারে চামড়া আলাদা করলে, শরীর থেকে। দেখছো না, সুগারের রাগ দেখছো না? এবারে মুখ গলাইলে এবারে। বালাপটা কইলেও বাড়ি, ইয়ে হতা। মোটরসাইকেল আর টিভি, ফ্রিজ দিয়া বাড়ি কিতা। আনে আরো বেদা লইয়া দেখছো কিতা শুকুর আলীর বাদাম, দেখবায় আরো। আরো দেখবায়। দেখতাম না। অগুর গরু, অগুর বাতা খাইতাম না। এই মুখে আমি আমার ব্যাগ কই? আর থাকতাম না। কিতা বে, কিতা খবর? তোর জামাই শান্তি উন্তি আছে নি তোমরা? অয়, শান্তি আছি। কিতা তে ইলা যেলা মাতে, মাতে তো বুঝা যায় না শান্তি আছে তো। না, শান্তি আছি। ও, ও তারা দুইগু আইতে করি পাগল অই গেছে। ও বাদে কইতে তারা দুইগুরে নেই গেতে নে। দেখি ভালা অইছে, আইছে। খাইয়া অইয়া যাইবা নে, দেখো। না, চা নাস্তা তো করছি, আর খাইতাম উইতাম না। আমি আবার যাইতাম মারা খানো পাক্কা। না, দেখো, খাইয়া যাইবা নে। খাইয়া যাইতাম। তুই স্কুলে যাস নি? ওই যাই। এ শয়তানি করে নি? না, না। শয়তানি করলে আমার ফোন দিয়ে। শয়তানি করে নি মানে সারা বাড়ি না, না। এক সমান করে দিলাই। হাসানি। তুই পক্ষ দিস না আর তাই। খালি পক্ষ দেওয়া। হাসানি গো পক্ষ দেও। না, না, দিও। আচ্ছা, আরবার শুনিলাই। ভাইয়ে তো আমার ফোন দিয়া কইবা, তাইলে কইতা না। তো বুঝবা। আর বাড়িত তো যাইয়ার না কয়েকদিনর মাঝে যাইমু। বাড়িত যাইতাম, আমি জোরে কইয়া যাইমু নে। তো জামাইরে কইমু নে, যাইতে গেলে গিয়া। আচ্ছা, তাইন আউক্কা তো, আইয়া আনলে কইও। এ কই গেছে? ও বাড়িত মনে হয় আটাত গেছে। ও, ও। কে রে ফোন দিল? হ্যালো? ও। না, ও আইছি আমি আমার বইনর বাড়ি। ওই। আর শয়তানি করিও না। আচ্ছা। আচ্ছা, না, আইতাম, বেশি সময় বইতাম না। ওই, ওই। কইছ আমারে, হ্যাঁ? শয়তানি করিও না। আচ্ছা। আচ্ছা। আমি কইছি, ইতা বাকি মাতা না। আমার কিতা নাই, মোটরসাইকেল নাই, ফ্রিজও নাই। ভাইয়া, আমি দেখতা তাহলে কিতা করি। হউরুর লাগে বাড়ি ফেলাই আমি একবার। তো মানমুনি, বও, আমি ইয়ে করিলাই একবার। সুযোগ করিয়া যাইতাম অইবো একবার। হকলটিরে বাড়ি। ভাই, তো আর কিতা খবর? ছোট থাকি এবার বড় করি লাগে বাড়ি ফেলাই। ই ভাই কিতা দিয়ে? না, ধ্যান দিলাম না, তো। চিনছে না আমারে। হে। ও জো, ও, ওলা যাইবো কি নি? ইতা খালি টেক্সট দিলাম, আমরা বার হই যাই, আমরা যাই কি জানে? খাইয়া যাও না। না, খাইতাম, অন্য দিন আইলে খাইম নে। আর কই তোর জামাইরে কই যাইতো, ফোন দিয়ে কইম নে। যাইরাম কি আমরা? কইলাম খাইয়া যাও। আইও রে, যাই কি, যাই কি? না। যাই কি জানে আমরা, যাই কি? জামাই, তোর জামাই তো কইলে কই গেছে কি? এখন তো পাইলাম না, কইছে আমরা আইছলাম। আচ্ছা। তো যাইবা কি আমরা? কইলাম খাইয়া যাইতাম। না, খাইতাম না, অন্য দিন খাইম নে। আইও, আইও, আইও। যাইবা কই? খাইতাম না নিয়া। আমি তো যাইমু না নি। যেমন হকলটিরে বান্ধিয়া কিবা আত করো লাগি, ইতাম পারি। আসসালামু আলাইকুম। ও, ওয়ালাইকুম সালাম। কিতা খবর? জি ভাই, ভালা আছইন নি? ও, ভালা আছি। কিতা, ভালা আছইন? আছে তারা ভালা। তুমি ও ভাই, ও ভাই, তুমি বাড়ি গেলা কেনে এখন? না, যাইরাম কি আমরা, ও জরুরি কল আইছে, ইমার্জেন্সি, এখন তো যাওয়াও লাগে, কিতা করবো আমরা? তাই না, তুই যাও কাকি। না, তাই গতকালকে অ্যাসাইনমেন্ট আছে, কলেজো যেছে লাখান যাইতে হইব। কলেজো দিয়া কিতা করতে? বনির লগে সাথ দিল নে। বনির লগে সাথ দিবার, দিব নে, আর দুই দিন বাদে আইব নে, এমনিও। সময় নাই যখন কইরা তার কিতা করবা? তার আটুকা। আচ্ছা, তে আমরা যাই। না, যাই কি জানি? তারে না লইয়া গেলা কিয় নে? আর ওগুলো তুই গেলা না, তা হোক, তাই কলেজ আছে। কলেজে তো যাইতে হইব। আটো, আচ্ছা, তে আর আটো, যাই কি? আটো। আইও, আটো। আইও বাবা। গরমে যাইয়া দেখতা না নি, মানুষ আইছইন কিনা না আইছইন। আমার ভাই বইন অতদিন বাদে আইলো, আইয়া লো কাউ কাউ লাগাই দিছে। কত বড় শরমটা আমারে দিল। আমি বাড়িত গিয়া মুখ দেখাইতাম কিলা তারারে। আল্লাহ, আইজকে আউক্কা অইব। যাও, যাও। মনে হয় গালি আইছে যে ওটা হুনি লাইছে। 6 মাস পার অই গেছে, আমার মোটরসাইকেল নাই, ফ্রিজ নাই, টিভিও নাই, আছলাম অখন পড়িও। যাও, যাও, শুক্র আলী ঠেকাত নাই, উল্লাই করি। আমি যাইতাম না তোমার বাড়িত আর, কিতা অইলো? যাও, মরো, চালাই। কিতা বেইনু কিতা? ইবা কিতা লাগি? তুমি ইবা থাকি কই থাকি ইয়া মরলে? তোরে দেখি আইলাম, আমি ওবায় থাকি আইলাম, তুই ইবা কিতা? বইতাছি। হুন বেটা, একটা ফুরুতার চিল্লানি দিলে কইতাম কিতা? কানে মুখে ধরের না বেটা। বন্ধের রাস্তায় আছে, তে মনে হয় ফুরুতান তো থাকবো। ও, ওই দেখ, আইওর না কিতা আরো। অসুবিধা কিতা? আইস না, আইস না। এ ভাই, যাই না রে। যাও, যাও। এই নো, তার টেনশন মাথা আছে। তোর টেনশন না। কিতা হইছে? ওখানে, মূল খান কও। হুন, তোরে কই, আইছলাম আর, ও, হালা হুমন্দি কও। ও, হালা হুমন্দি, আচ্ছা, বুঝি। আমি বিয়ে বাড়ি দিয়ে ওনা নিছিলাম, হ্যাঁ, কও। দেখাই কইবার দেবে, তার হালা গো আর হালি গো। হ্যাঁ। আচ্ছা, হালি আইছে, ঠিক আছে, অসুবিধা নাই। হ্যাঁ। এটাই তো মানে। আমি দেখছি না, আমি গেলেই লাল ভাই আছিল নি লগে? না, কান্দা কান্দা? ইগো আছিল না। দেখি আবার হালির লগে আবার ইগো আইলে তো ইগো খবর পাই। না বে, ই লুচি আইছে না। না আইলে বালা। কারণ ইগো আইলে ইগুরে আবার শান্তি দেয় না। হুনতে বেটা। বুঝা যায় মানে ঢুকি দিব। হুন বেটা। কও। খালি ইয়ো দেখ না। তারা ইয়া বইছে আলাদা রুম, আমি দেখছি না, বুঝছস? আমি গালাগালি করলাম। তুইলাম, তুই দেশর সেবে মাতে, আমার সেবে মাতে, আমার খবর না ওরে। উবাই তুই, উবাই তুই। পাচ্ছি না নি। তো বাটি হইলে তুই কিতা বইতে রইতা? ডিস্টার্ব this না, হুনি লাগে। তো বেদনা করতে পারবো, আমি কোন বইতাম না, বওয়ার জাগা নাই তুই না। বওয়ার জাগা নাই। হুন আগে। কও। আমি গালাগালি করলাম তারারে, হ্যাঁ। যে আমার এই motorcycle, fridge, TV, তা দেয় না কেনে? হ্যাঁ। ওটা হুনিলেই চুল কোনদিন কাটছস? বুঝছস নি? ও, তো তারা আইবো করি চুল কাটছস? হয়, এখন হুনিলেই শুন, হুনিয়া। অখন তাইন খাইছইন না, কুনতা যাইরা গি। পানও খাইছস নি? তুই পান অনে রক্ত লাগি যায় করে। অতখান খাওয়া দরকার। আর তুই বেজাল করস, বুঝছস নি? তোরে লাগি কুনতা কইতাম, যাইতাম। না, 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 ব, ব, ব। এই চলস কিতার লাগি রে বা? গাইল্লানি হুনিয়া তাইন গেছইন গি মনে হয়, ভাই। ও, আইছলাম করে করে। তুই গাইল্লাস কিতার লাগি তারারে? তারা আইছে তোরে। রাস্তাত কুনতা মাতে। আমি তারারে দেখছি নি বেটা। আমি তো গাইল্লিরাম আমার মোটরসাইকেল আর ফ্রিজর ইয়েটা। কইছত নি বাবা দিয়ে? তুইও বেটা সেবো আছস লাগি। কি জানি? সেবো তো আমি না রে, ও সেবো লাল ভাই। এ গিয়া বাচ্চা, ইগো হালি দেখিয়ালে তো তার মানে আর জিভে পানি ধরে না। আর কইতে পারতে না এখন, বুঝলাম। তুই যাইতে কই? আমি তো তোরে দেখিয়া আইছি। এই, ভাবির ভাই যখন আইছইন, কেমন হয় ফ্রিজ উইজ তাইন কইয়া গেছইন দিলাইবা মনে হয়। হইলো কি হইলো না, ইখান আর জানি না বে। কেনে তুই জিকাইছত না নি? না বে, আমি জিকাইছি না। হুন শুক্কুর আলী, তুই আমি বুঝলাম না তুই ফারে ফারে করিয়া। তোবারক আর মোবারকরে তুই চিনলে না নি? ইতা তারার হউর বাড়িত আনিয়া একবারে কুটিপতি অইয়া বইতা আছে। আর তুমি কিতা কররায়? তুমি খালি ও তারারে মানে ফোয়ার দিরায়, বউ পাইলিছে ফোয়ার দিরায়, হালি পাইলিছে ফোয়ার দিরায়। হুন ইতা বাদ দে, বাদ দিয়া বাসা। মানে এক জেরা এক জেরা করি আগুয়া। দেখবে নে বহুত টানতে পারবে। এক ডোজ না দিলে আরো ডোজ দে, আরো ডোজ না দিলে আরো ডোজ দে। বুঝছস নি? ই ফুললে কাম অইতো না, হনো গিয়া ফুলা দেখা। আমার সামনে গিয়া ফুলা দেখা, হসপিটালে। হাছা কইরে। ওই হাছা কইরাম, যা, আমি যাইরাম গিয়া। পারলে অনো দেখাইলাইস, হকলতা। লইয়া, আমি যাইরাম গিয়া। যা, আজকেরটাও অইবো। ও আল্লাহ, ও আল্লাহ নাই অইবো। এই, ফুলবানু। হ্যাঁ। হুন। ও, কইছে, জমির আলীয়ে কইছে, ও তোবারক আর মুবারক, তারার হউর বাড়ি থাকি মাল আনিয়া আবার কুটিপতি। আর আমি আমার ভাইর মুখে চাইয়া বই থাকি, লন্ডন থাকি দিলে আইতাম আর হতাম। এবো লন্ডন আইতাম আর না। আর কিতা কুটিপতি যায়, তুমারে আমি রাখিয়া কিতা করতাম? অত টেকা দিয়া। তুমারে মাগনা আনছি নি আমি, আইজ তুমারে সেট মারে খাড়ে আইজ তুমারে। উবা, উবা, অনো কিলা অইনি? এই, কিতা অইছে? ভাই, ভাই, আমারে দাও দিয়া দিলাইলা। এই, দমো, দমো, দমো। তুমরা কিতা আরম্ভ করছো? দুনিয়ার কিতা মানুষ নাই নি? খান্দা আছে তুমরা ভাই সাহেব। বাসার মানুষ নাই নি? হো, জেনে বাকি মোটর এই ব্যাংক দেখা যাইবো, ভিতরে যাও, ভিতরে যাও। এ ভাই। না, মাথা ভাই। নাই, আইজ কাটি লইতাম। যাও, ভিতরে যাও, ভিতরে যাও। মাগনা। ভাই, আয়। ভাই, আয়। অনো বও, অনো বও, অনো বও। অনো বও, শুকুর আলী অনো বও। এই অনো বও, বও। না, না, মারবো। অনো বও, আমি আছি, মারতো না, অনো বও, অনো বও, অনো বও। বও। ইখান কিতা এখান তোর অইছে, অন তো। তো, কিতা, কিতা পাগলামি, কিতা আরম্ভ করছো? কিতা, কিতা পাগলামি আরম্ভ করছো? ভাইসাব, তুমি তো কইলে কামাইতো নায়, মাগনা আনছি না, হো মোটরসাইকেল রইছে। মোটরসাইকেল রইছে। আর ইতা বুধ মাথা তোবারক আবার মোবারক। আবার, আবার তারা হউর বাড়ি দি কুটিপতি। ইতা বুদ্ধি তুমারে কুন হালায় দিছে অখান কও আমারে? না, আমারে জমির আলীয়ে কইছে না নি? এ, ও হন থাকি গিট লাগছে। ও শয়তানে কে দিছে, জমির আলী শয়তানে। বউ কার? এই, বউ কার? বউ তো আমার। তে জমির আলীর কথায় বউরে আইয়া কিতা লাগি তুমি কুদাও? কেনে হো, তোবারক আর মোবারক যে তুমার ভাইয়ে যাইতে সময় কইয়া গেছিল নি যেন লাল ভাই তুমি দেখিয়া রাখিও ও দুই গুতারে, কিন্তু আর কেউ নাই গার্জেন, কইয়া গেছিল নি? দেখিয়া তো আমি রাখরাম। তুমি তো দেখরায় তুমার বউরে, তুমার তানরে দুইজনরে কে দেখে? তুমার যুদি সমস্যা অয়, তুমার গাড়ি ঘোড়ার দরকার, তুমার ফ্রিজর দরকার, তুমার টিভির দরকার। ইতা বুঝাইলে মানতাম না। আমার কথা। মোটরসাইকেল আন। মোটরসাইকেল। বেশি যুদি বুঝস না, তে আমি পুলিশো ফোন দেই। ও তোর ভাইসাব, তুমি খালি ফট করি পুলিশর গেছে যাও গিয়া। পুলিশো ফোন দিয়া বাদে যে একটা আইনগত ও তোর ভাইসাব, তুমি ফট করি পুলিশর গেছে যাও গিয়া। পুলিশ দি কিতা করতায় বা? পুলিশর নাম উঠলে যুদি খাবো যুদি, তে কথা আইয়া হুনো রে ভাইসাব, ও লাগে না নি, হান্ডি বাসন উঠতে লাগে না নি? এর বাদে আমরা তো জামাই বউ। হান্ডি বাসন লাগলো করি দালি আমি দিলতে নি। হুনো বা, জামাই বউর মাই তো খেরর আগুন। ইটা তো ও লাগবো, শেষ অইবো। তে ইনো পুলিশ আইনা রাখুন, ইটা তুই পারো না, ইটা শেষ করতায়। এ তো তে আমার কথা বুঝস না কেনে, কস কেনে যে মানতে নাই, ইখান কস কেনে? কই কইলাম আমি, আর অন। এবলাকু তোর গেছে তুই পাগলামি যে বেটা আরম্ভ করছত, ইলাখান থইয়া যাওয়া যাইতো নায়। আমি আরক বেটার না ভাই, পুলিশ পালিশও লইয়া যাইও না। পুলিশও লইয়া যাইয়ার না, তোর হউর বাড়ি লইয়া যাইয়ার কি তোর বউরে। তুই দরকার লাগে আয়, আর নাইলে যে স্যারে আনা, আনাইয়া বউ, বইয়া অখন মাতি অখন শেষ কর। তাই ভাই আছে, বাইরে আনা। গিয়া কিতা করতায় রে? তে তাই বাইরে আনাই। লাল ভাই, কয়দিন আগে আমার ভাই আইছিল, আমার ভাইরে যে কথা হুনাইয়া দিছে, টিভির লাগি আর কিতা মোটরসাইকেল ফ্রিজর লাগি, আমার ভাই মান ইজ্জত নাই। তুই কিতা বেটা রাস্তার ফুয়া নি? তুমি মাতলায় রে, অখন আমার উপরে দিলাও কথা। আমি তো মাতলাম তো, মাতলায় না। আমরা তো মাতছি, একটা টাইম তো লইছি। তো তারা টাইম মতো যুদি দেয় না, তখন আমরা মাতিমু। তে তো তুমার যুদি আমি জরুরি বারোইলো খালি হুনি, তোবারক, মোবারক, হকল দিন, হউর বাড়ির টেকা দিয়া ইগুন তো তুমারে ফাম দিরা। ইগুন তো তুমারে ফাম দিরা। ইখান বুঝো না নি তুমি? তুমি যেন সিধা, যেন তুমার ভাইয়ে যেন কয় যেন সিধা, একবারে হাছাও তুমি সিধা। তুমার আর দিমাগ জিন্দেগির মাঝে অইতো নায়, বুঝছো নি? জিন্দেগির মাঝে অইতো নায়। তুমিও কইও ওতা। সুযোগে পাইলিছো তো। এখন হুনো, এখন তাইর ভাইর লগে, বাপর লগে ফোনে মাতিমু আমি। মাতিয়া অখান সমাধান দেওয়াইমু যেলানো। আর তুমার ভাইর লগেও আমি মাতিমু। আর দ্বিতীয়বার যেন চিক চিল্লানি না হুনি, আর কুনু কুদাম কাদাম না হুনি, মাইর না হুনি। আনাইলাও, আনাইলাও। না, আমি রইতাম না, আমি বাড়িত যাইমুগি, বাড়ি। বাড়িত যাওয়া লাগতো নায়, তেউ তো আমিও আছি তুমার ঘরো, আমি তারারে ফোন দেই, দেখি তারা ফ্রি থাকলে যুদি আইন, তাইলে বইয়া সব সমাধান অইযিবো তুমার তারার ঘরো। আনাইলাও। আমি ফুল মিয়ারে ফোন দেই, ফুল মিয়া তার বাপ লইয়া আউক। দম লও রে বইন, ভাইয়ে ফোন দেই। হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও ভাই, আছি, ভালা আছি, ভালা আছি। কি অইছে, একটু আও, তুমি আও না, তুমার তানর বইনর বাড়ি। ও, থুড়া দরকার আছে, আর আইতে সময় তালই সাবরে লইয়া আইও, তুমার আব্বুরে, তুমার আব্বারে। না, কুনু সমস্যা নাই, থুড়া একটা দরকারি মাত আর কি, অউ থুড়া যেন কিছু বাকি রইছিল, অতা বিষয় লইয়া থুড়া মাতিতাম। অয়, আমি জানি, আমি জানি, আমারে কইছে, আমারে কইছে, তুমার বইনে আমারে কইছে যেন ভাই এদিন অলাখান বাড়িত আইছলা, তে তাইন অলা চিল্লাচিল্লি করছইন, ভাইয়ে হুনিয়া গেছইন। আচ্ছা, ইতা অইয়া থাকে রে বা, ঘরর মাঝে রাগ গুছা করার দরকার নাই, বইন দিলাইছো, এবলা তুমি আও, তুমি তুমার আব্বারে লইয়া আও একবার। আমি রইছি তারার বাসাত, তুমি তাইন আইও, বেশি সময় মারিও না, আমার দরকার আছে। ওকে, দেন। ভাই, আইছইন নি? ইয়া আল্লাহ রে বাবা, কষ্ট তো পাইলাম তো। না, কষ্ট টষ্ট নাই। আসসালামু আলাইকুম। ভালা আছইন? বউক্কা, বউক্কা। বউক্কা, ভাই, বউক্কা। ভাই, বউক্কা। কিতা অইছে ঘটনা? যা, বও, বও, যাও। জি না, কুন্তা অইছে না। কুনু সমস্যা নাই। থুড়া যেন অউ, থুড়া যে সময় প্রথমে দেখা সাক্ষাৎ অইছে, অউ সময় থুড়া তার কিছু মাত লই আর কি। ইতা মাত বাদে মাতা যাইবো। আপনার কিতা খবর? আপনার শরীর সুস্থ আছে নি? ও, ভালা আছি। কিছু কিছু শুনাইলাম, কিতা সমস্যা? আপনে ভালা আছইন? আছি ভালা। কষ্ট দেওয়াইলিলাম, অর লাগি দুঃখিত আছি। আর কিতা করবা, ফুড়ি ভাতিজিন্তরে বিয়া দিলে তো ঘরর মাঝে তো ইটা কিছু দ্বন্দ্ব থাকিয়া থাকে। আর কথাবার্তার মাঝে যুদি মনো করউক্কা মিল না থাকে, তাইলেও একটা অশান্তি থাকে। তো যাই হোক, একটা কথা অইছিল যেন মনো করউক্কা আপনার দামান বেটারে আপনে গাড়ি দিতা, বাদে ফ্রিজ দিতা, টিভি দিতা, অতা লইয়াও দামান বেটায় রাগ গুছা করছইন। ইটা তো আর কয়, বুঝছো নি? তো তাইনও মনো কয় কিছু তেড়ামি মাতিছইন, উতিছইন, অখান রাগ উঠি গেছে, বেটা মানুষ তো রাগ উঠি গেছে, এজরি কাউ কাউ বেশি করি দিছইন। এখন আমি আইয়া দেখিয়া অউ বাদে বকিয়া, এবলা হে তো মানে না আমার কথা। ও কই কুনু সমস্যার কারণে দিতাম পারছি না, বা, বুঝছি। ইতা লাগতো নায় রে বা, ইতা লাগতো নায়। তে তুমি অখান কও আইজকু থাকিয়া। তে তুমি অখান কও আইজকু থাকিয়া। অখান কও আইজকু থাকিয়া, যেন আইজকর পর থাকিয়া তুমি ই বিষয় লইয়া আর কুনু মাতলাম নি আমি, মাতাইলে তো অগে আমারে। তো, অউ আমরার এলাকার এগু আছে নাট লাগায়, খালি বাইন্দে। বুঝছো নি? আচ্ছা, ইতা বাদ দেও, ইতা হকল এলাকাতেও আছইন, বুঝলাম। বুঝছো নি? ইতা বাদ দেউক্কা। আর অখান তো লাগিয়া কি যেন তাইন জিনিসটা যেন ছাড় দিলাইছইন, আর আপনে আর দেওয়া লাগতো নায়। আমার ভাইয়ে আল্লার রহমতে আমরারে তো বউততা দিছে আল্লায়। আমার চাচার ঘরর ভাইয়াইন্তরেও আল্লায় দিছইন বউততা, বুঝছইন নি? আচ্ছা, অখন আপনারা ইবাজু আর দেওয়া লাগতো নায়। অউ অখানতা কওয়া লাগিয়া, এবলা আপনারারে আনানি অইছে। ও, কইছইন ভালা কথা, এবলা আমি একটা কথা কই। আগেও আপনারে দেখিয়া আব্বায় রাজি অইছইন আর সবতা জোর করছইন, আর অউ তাইনর ভাই যে বড় ভাই, বড় ভাইর সবতা জানছি আমরা, জানি না, তাইনর ভাইর মাত কথা ভালা লাগছে, অর লাগি এখন যে আমরা দিয়া যাইতাম বইনরে, আবার তাইনর গেছে, কুন অবস্থায় দিয়া যাইতাম? বইনর উপরে হুনছি দুইবার তাইন মারছইন আমার বইনরে। এখন ইতা আপনে চিন্তা করা লাগতো না রে ভাই। চিন্তা করা মা, এখন তো অখান তাইনরে হুনাইরাম। কইলাম বুলে আমি কিতা করছি নি? আচ্ছা, অখান তাইনরে হুনাইরাম, আমার কথা হুনো। ভাইরে এখান কথা কই, ভাই। অখন তুমি শামিলে তাইনর গেছে আমি বইন আবার থইয়া যাইরাম। তো ফুলমিয়া ভাইরে এখন আমি কইরাম, যেন আপনে যেলাখান আগেও ভরসা করছইন, এখনো ভরসা রাখতে পারইন। আমরার শুকুর আলী ছোট থাকি বড় অইছে, তার কুনু দুর্নাম নাই। এলাকার মাঝে কেউ কইতা পারতা না যেন আমার চাচার ঘরর ভাই ইটা বাদ, বুঝছইন নি? হয়তো কিমান ভুলবশত কিতা মাথাত আইছে, বুতলামি খেগিয়ে দিছে, বুত, ইলাখান অইয়া থাকে রে বাবা ভাই। ঠিক আছে, ঠিক আছে, বুঝছি। এখন আমি তার বড় ভাইর লগেও মাতিমু আজকে, মাতিয়া জিনিসটা ফাইন্ড আউট করমু। আর হে তার নিজর দায়িত্বে এখন তুমার তানোর সকলর সামনে, আমার সামনে, তার ভাইর অনুপস্থিতিতে আমার সামনে বেটায় কর যেন আর যৌতুক দেওয়া লাগতো নায়, বা অউ যেন লাগতো নায়। Motorcycle, TV, আর যদি দুসরা দিন যদি তুমি কিতা করতাম ভাই ইতাদি? দুসরা দিন যদি তুমি তাইর উপরে আত তুলবায়, তে আর দেখবায় তোমার ভাইয়ে তোমার লগে কুন ব্যবহার করে। খানিও বন্ধ করবো, বাড়ি থাকিও বার করবো, হক্কলতা করবো। তো এখন শেষ, আর কুনু জাত যৌতুক টৌতুক নাই। একটা জিনিস, কম লেখাপড়া করছো না, বউত লেখাপড়াও করছো, খালি তোমার আকলখানাইন আল্লায় দিতে কম দিছইন, বুঝছো নি? আর সবতাও দিছইন দুনিয়া ঠিক করিয়া, বুঝছো? যৌতুক দিতেও নাই, নিতেও নাই। নিতেও নাই। বুঝছো নি? ইতা সরকারিভাবেও তোমার ইজ্জত বুঝি না ভাই, ইতা যৌতুক কিতা? তোমারে ওই তো, ও বুঝো না গতিকে তো তুমি এবলা খুজাত লাগি গেছো। এবলা কিতা খুজিরায় ইখান বুঝছো নি? ওটার নাম অইলো কি যৌতুক। জিন্দেগি তোমার সামনে যদি কেউ যদি ইতা বিষয় লইয়া মাতে, তওবা, তওবা। ইতা নাই। তাইলে বাধা দিবায়, আর কেউরে ইতা জিনিসও নিবায় না। ঠিক আছে? জি, জি। আর এখন বালা থাকো, তুমি আজকে মেহমান না খাইয়া দিতে পারতা নাই। না, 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 আজকে, যা, ফুলবানু গিয়া ভাত লও, বাইতে খাও, আমি আইরাম। আচ্ছা, তুমি ওলা কই যাইতায়? আমি আইরাম, ভাড়া থেকে আইরাম। যাইস আবার কুনু মেহমান সঙ্গে বাড়াইস না। ভাত তো তারা রাইস না খাইয়া দিতে পারতা নাই। আচ্ছা। এর ফুলবানু গো, আর বালা থাকিও, ইতা বেঙ্গা সেঙ্গা করিও না। আচ্ছা। আর তাহলে হিসাব আপনার ফুড়িরে তুরা বুঝাইয়া যাও, এটা কিছু তো বুঝাইয়া বুঝাইতাম, ও তোমার সামনে কইলাম, আর দামান্দর কথার লগে তর্ক করিস না রে বাবু। তর্ক করিস না। তর্ক করিও না। তুমি তর্ক করিও না। কিতা রে শুকুর আলী? সবটা ঠিক অইছে নি বে? ঠিক অইছে বে। হ্যাঁ। তুই যে বুদ্ধি দিছস। হ্যাঁ। তোর কামে লাগছে? কামো লাগছে নি মানি। আচ্ছা, আচ্ছা, তো বালা। আচ্ছা, কছাইন জমির আলী, আমার অভাব আছে কিতার? তোর অভাব আছে মোটরসাইকেলর। মোটরসাইকেল আমার ভাইয়ে দিতে চাইলে পারতো নায় নি? কিতা কইতাম, তোর ভাইয়ে তো দিরা না। এর দায় কইতাম। হুন, এর লাগিন, তোর লাগিন একটা গিফট লই আইছি, বুঝছস? কিতা গিফট? তুই আমার লগে আইছে মনে হয়, না কিতা? ও দেখ গিফটটা কিতা, তুই আমার সংসার ভাঙ্গাইয়া, বুঝছস নি?